हाई फ्रेंड्स ना पेर चंद्र मैं चूसर सी चंद्र चैनल मैं चैनल वीडियो फ्रेंड्स तेजको लैंड्री एलिमेंट मैं चूसा कदा लैंड्री एलिमेंट मन दर तेजको कंपनी भी दरकता है फ्रेंड्स तेजको कंपनी बैठ दौरक चाल इबंध पड़े वाल चाल मंदिर तेजको कंपनी दौरक लोकल वाड़े वाल चाल मंदिर आ लोकल भी पोत मल्ली को लेकान चला इबंध पड़ता इकड मैं चूसा कदा तेजको एलिमेंट लैंड्री एलिमेंट इवी मन की चा क्वालिटी तो उठाई तरवा इवे वे मन की नाग रखा वस्ताई फ्रेंड्स मन की इक चूस कदा रेल वाट्स इधे मन की रेल वाट्स रेल वाट्स एवर वड़े रेल वाट्स वे मन एक्व हीट कावाली कदर बटल अभी चुनाव कदा वालू रेल वाट्स वड़ो ఎందుకంటే కదర్ బట్టలకి కొంచెం హీట్ ఎక్కువ కావాలి అలాంటి వాళ్ళైతే ఈ 2000 వాట్స్ వాడచ్చు చాలా హీట్ అయితే సూపర్ గా ఉంటది లోపల ఉండే వైర్ కూడా మీకు ఒకసారి చూపిస్తాను ఇక్కడ ఈ వైర్ మనం ఏదైతే చూస్తున్నామో ఈ వైర్ ఇక్కడైతే మనం ఏదైతే ఈ వైర్ చూస్తున్నామో ఈ వైర్ వచ్చేసి మనకి फुल क्वालिटी तो वस्तु वैर लोपल चूस कीगल तीगल उड़े वैर तीगल तीगल उड़े वैर वे फुल मंद वस्तु मंद बाग राव इध कलपो अवकाश तक उ कलपोदन चपन कोकल पोन त्वर यह कंपनी चा क्वालिटी उ चला बेस्ट उ चूस वैर एदर वे मन की क्वालिटी फुल क्वालिटी उठा चला तुंदर अच्छे पो चाल क्वालिटी बहुत ही विधा उठा तेजको फिलमेंट वे मन की इंका इध रेल वाट्स नैक्स्ट वे मन की पदल वाट्स इक मैं चूसा कदा मन की वे पद वाट्स अभी तेजको कंपनी ने तेजको ब्रांडे दरकताई इधे मन की पद वाट्स वस्तु यह पद वाट्स मन की कदर बटल मावल बटल चुस्कुस्तु इबंधे इधको इबंध ले इंका नैक्स्ट वे मन की 1250 वाट्स 1250 वाट्स मामूल मन की पेटे मन एक्कुना क्रोत पेटे को 1250 वाट्स हेलमेट वस्ताई मन अभी का इंका हीट कावे 2000 वाट्स 1500 वाट्स वेसको लेदन 1250 वाट्स करेक्ट सरपोमी इबंधे फ्रेंड्स इधे 1250 वाट्स इदे मत मन की तेजको कंपनी ने प्रतीदी तेजको कंपनी ने मन की स्टील लैंड्री ऐरन वाड़ तरह ब्रास लैंड्री ऐरन वाड़ इधी तेजको कंपनी हेवी क्वालिटी कंपनी वस्तु इंका नैक्स्ट वे मन की 650 वाट्स सारी नैक्स्ट वे मन की 600 वाट्स 600 वाट्स वे मन की इधर नंबर वार्स वार्स ये दाखी वाड़ी ये नंबर की वाड़ने फ्रेंड्स इधे नैक्स्ट मन की 600 वार्स 600 वार्स का पदा ये वार्स ये पौंड को वाड़ ये पौंड वाड़ तरह पौंड अंटर नंबर अटर मन की 8 नंबर नीचे स्टार्ट 8 नंबर नीचे 18 नंबर वरक आयरन बॉक्स मन की स्टार्ट अद पौंड की తరువాత ఇది మనకి వచ్చేసి 16 వాట్స్ ఈ 16 వాట్స్ ఎలిమెంట్ వచ్చేసి మనకి ఏవే పౌండ్ వాడొచ్చు అంటే 16 వాట్స్ వచ్చేసి సారీ 600 వాట్స్ ఈ 600 వాట్స్ వచ్చేసి మనకి ఏ పౌండ్ కు వాడొచ్చు అంటే 8 నంబర్ 10 నంబర్ 8 నంబర్ 10 నంబర్ వచ్చేసి 600 వాట్స్ ఫిల్మెంట్ అయితే సెట్ అవుతుంది 6 8 నంబర్ 8 పౌండ్ 10 पौंड की 600 वाट्स फिलमेंट करेक्ट सेट इंका नेक्स्ट वे मन की 1250 1250 वे मन की 1250 वे मन की करेक्ट 16 नंबर करेक्ट सेट 16 पौंड 1250 वाट्स करेक्ट सेट इंका 15 वाट्स 16 पौंड 1500 1250 रेंडु 16 पौंड की वाड़कोवच्चु इब्बंदी लेदु करेक्ट गा सूट अवुतदि मीरु मल्ली कटिंग लंटा अवि चेसुकोवाल्सिन अवसरमे उंडदु फिल्मेंट पेडतानी ईजीगा सेट अयिपोतुंदि इंका नेक्स्ट वच्चेसि मनकि
2000 వాట్స్. ఈ 2000 వాట్స్ వచ్చేసి మనకి 16 కి సెట్ అవుతుంది, 18 కి సెట్ అవుతుంది. ఇబ్బంది అయితే ఏముండదు, కరెక్ట్ గా సెట్ అవుతుంది. నెక్స్ట్ వచ్చేసి 1250 కూడా 18 నెంబర్ కి సెట్ చేసుకోవచ్చు. కానీ ఈ 2000 వాట్స్ వేసుకుంటే 18 నెంబర్ కి 18 పౌండ్ కి కరెక్ట్ గా సెట్ అవుతుంది. ఎందుకంటే కొంచెం పాదం వెడల్పు ఉంటుంది, కొంచెం ఇబ్బందిగా ఉండదు. ఎందుకంటే కొంచెం అది వెయిట్ ఎక్కువ కావాలన్న వాళ్ళే తీసుకుంటారు. అందుకు ఆ వెయిట్ తగ్గట్టు హీట్ గాన వచ్చిందంటే మనకి ఐరన్ చేయడానికి కొంచెం ఈజీగా ఉంటుంది. అందుకోసం 18 పౌండ్ ఉన్నవారైతే ఈ 2000 వాట్స్ అయితే వాడండి. కరెక్ట్గా హీట్ ఉంటుంది, ఇబ్బంది ఉండదు. తర్వాత మనకి హీట్ కొంచెం ఉన్నా పర్లేదు, కొంచెం హీట్ మేము కదర్ తక్కువగా ఉంటాయి పర్వాలేదు అనుకున్న వాళ్ళైతే ఈ 1250 అయితే వాడండి. 16 నెంబర్కి 1250 కరెక్ట్గా సరిపోతుంది. ఇదైతే వాడచ్చు మీరు, ఇబ్బంది ఉండదు. ఈ 1250 వాట్స్ 16 నెంబర్కి సెట్ అవుతుంది. తర్వాత 18 నెంబర్ సెట్ అవుతుంది. ఈ 1500 వాట్స్ 16 నెంబర్ సెట్ అవుతుంది, 18 నెంబర్ సెట్ అవుతుంది. తర్వాత ఈ 2000 వాట్స్ 16 నెంబర్ సెట్ అవుతుంది, 18 నెంబర్ సెట్ అవుతుంది. ఏదానికైనా సూటబుల్ అవుతుంది. కానీ మనము వాట్స్ ఎక్కువ పెరగకపోతే హీట్ అనేది ఎక్కువగా ఉంటుంది, అది మనం గమనించాలి, గుర్తుపెట్టుకోవాలి. ఇది ఫ్రెండ్స్ మనకి ఏ విధంగా అయితే ఫిల్మెంట్లు మన దగ్గర దొరుకుతాయి. నెక్స్ట్ వచ్చేసి మిల్కీ ప్యాడ్ అంటారు ఇవి, ఈ తేజ్కో కంపెనీలోనే మనకి దొరుకుతాయి మిల్కీ ప్యాడ్. మీరు మామూలుగా లోకల్లో వాడే ప్యాడ్ అయితే ఇంత మందం రాదు, కొంచెం మందం తగ్గి ఉంటుంది. ఇవైతే మనకి ఫుల్ గేజ్లో ఉంటుంది. మీరు పెట్టెకి ఏదైతే వచ్చి ఉంటుందో అదే మందంతోనే, సేమ్ అదే గేజ్తోనే ఉంటుంది ఫ్రెండ్స్. ఎటువంటి ప్రాబ్లం ఉండదు. మిల్కీ ప్యాడ్ ఇది అసలు మెటలే వేరు, ఇది అట్ట కాదు, ఇది మామూలు వేరే మెటల్తో తయారు చేస్తారు. ఇది మనకి మొత్తం ఇది ముట్టుకుంటేనే ఈ విధంగా వచ్చేస్తుంది, చాలా నీట్గా ఉంటుంది. ఎక్కువ హీట్ అయినా కూడా ఇది ఒకసారిగా మనం వాడి తీసేసేదానికైతే ఉండదు, కానీ మళ్ళీ మళ్ళీ వాడుకోవడానికి ఈజీగా ఉంటుంది. ఎందుకంటే ఒకసారి హీట్ అయితేనే ముక్కలు ముక్కలుగా అయిపోదు. నెక్స్ట్ వచ్చేసి మనకి ఇవి, ఈ ప్యాడ్ వచ్చేసి మనకి 12 నెంబరు 14 నెంబరు, తర్వాత ఈ 2 నెలలకైతే ఈ ప్యాడ్ వాడచ్చు. ఈ సైజ్ వచ్చేసి ఇది 18కి 16కి రెండింటికి సరిపోతుంది, 16 నెంబరు 18 నెంబర్కి రెండుకి సరిపోతుంది. ఇది వచ్చేసి మనకి 14 నెంబరు 12 నెంబరు ఈ రెండింటికి ఫిల్మెంట్లు అయితే మనకి మిల్కీ ప్యాడ్ అయితే కరెక్ట్గా సూటబుల్ అవుతుంది. మన దగ్గర మిల్కీ ప్యాడ్, తర్వాత తేజ్కో కంపెనీ ఫిల్మెంట్లు ఏమైనా కానీ మన దగ్గర అవైలబుల్ అయితే ఉన్నాయి ఫ్రెండ్స్. ఎవరికైనా కావాలనుకుంటే నేను నెంబర్ ఇస్తాను, డైరెక్ట్ కాల్ చేయండి. టైంపాస్ కాల్ చేస్తే చేద్దాను ఫ్రెండ్స్, ఎందుకంటే చాలా కాల్స్ వస్తూ ఉంటాయి, నేను అన్నీ రీచూజ్ చేసుకోవాలంటే కొంచెం ఇబ్బందిగా ఉంటుంది. ఎవరికైనా కావాలంటే నాకు కాల్ చేయండి డైరెక్ట్, నేను మీకు కొరియర్ ద్వారా మీ ఇంటికే పంపిస్తాను. ఎవరికైనా కావాలనుకుంటే కూడా చేయండి, రేట్లు ఏమనేది కూడా నేను చెప్తాను, రీజనబుల్ రేట్లు ఉంటాయి, మీకు ఇబ్బంది ఉండదు. ఎందుకంటే తేజ్కో కంపెనీ కాబట్టి మీకు పవర్ సేవ్ అవుతుంది, తొందరగా కాలిపోయేది ఉండదు. కాలిపోతుంది, కాలిపోదని చెప్పను నేను, మళ్ళీ కాలిపోతుంది. కానీ లోకల్ది పోయినంత స్పీడ్గా ఇవి పోవు, చాలా మన్నిక ఉంటుంది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. లైక్ చేయడం మాత్రం మర్చిపోదండి, లైక్ చేయండి, నచ్చితే షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోదండి ఫ్రెండ్స్.